จ้า สวัสดีค่ะ เอฟซีเจ๊ตู่ มื้อนี้ก่อนที่สิมาชมวัดป่าบูรพาราม มื้อนี้วัดหลวงพี่โต้ง มื้อนี้ก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อค่ะเด้อ มื้อนี้เจ๊ตู่ก็มาอยู่วัดป่าบูรพาราม มาอยู่วัดมาเกาะติดสถานการณ์เนาะจ้าเนาะ เพื่อว่าได้โตดีโตหยังมาก็สิได้มาฝากเอฟซีเนาะค่ะ เพราะว่างวดหว่างหั้นคันแม่นเฮาจับคู่ถืกก็ได้ทั้งบนทั้งล่างเนาะค่ะเนาะ แต่ว่าก็พลาด เฮาก็พลาดไปหลาย ก็ถือว่าปู่ลาวให้อยู่ค่ะ แต่ว่าเฮาเอาบ่เป็น บัดนี้เจ๊ตู่มาคิดเบิ่งแล้ว เจ๊ตู่เลยว่าสิมาเกาะติดสถานการณ์เนาะจ้ะ เกาะติดสถานการณ์ แต่ว่าก็มาอยู่ในวัดก็รู้สึกว่ามีโพนปลวก พ่อพญาปลวกเพิ่นขึ้นมา เป็นสีแปลกๆ มีง่า มีงา มีหยังพร้อม ก็เลยว่าสิพาพี่พาน้องมาส่องเบิ่งซะก่อนว่า เพิ่นขึ้นมาแปลกๆ แล้วก็ขึ้นมาแบบมีเขามีหยังพร้อมแหมพี่น้อง นี่จ้ะ มันเป็นโพนปลวกเก่าแต่โดนแล้ว สิแม่นเพิ่นบ่อยู่แล้วหรือจั่งใด แต่ว่าก็ขึ้นมาเป็นแปลกๆ เนาะค่ะเนาะ พี่น้องเอฟซีเบิ่งเด้อค่ะเด้อ หาเทื่อเห็นตัวใดก็คอมเมนต์มาบอกแอดแหน่เด้อค่ะ นี่คืออยู่วัดป่าบูรพารามเนาะจ้ะเนาะ พี่น้องเบิ่งดีๆ เด้อค่ะเด้อ เบิ่งดีๆ เด้อค่ะ หาเทื่อปู่พญาปลวกเพิ่นให้เฮา จะได้เป็นโชคเป็นหยัง ได้มาซอยเพิ่นเฮ็ดเพิ่นสร้างเนาะค่ะเนาะ แต่ว่าคันว่าเลขขันน้ำมนต์เพิ่นก็คือสิเป็น เพิ่นสิปล่อยเทื่อเดียวค่ะ ปล่อยเทื่อเดียว มาโพนปลวก มาโพนปลวก มาพาพี่พาน้องเพิ่นมาเบิ่งโพนปลวก จั่งว่าเป็นสีงามๆ ซั่นดอก ขาวจากพากอยู่ เบิ่งเอาเด้อพี่น้องเด้อ จ้า แล้วก็พาพี่พาน้องมาเบิ่ง หม่องใดปู่เพิ่นสิให้เฮา เฮาก็เบิ่งเอาค่ะ นี่จ้ะ ย่างอ้อมโพนปลวก พี่น้อง งามเนาะจ้ะเนาะ เฮาก็มาเกาะติดสถานการณ์ของเพิ่นไว้ เพื่อว่าจั่งใดจั่งหนึ่ง แต่ว่าแอดก็มักอยู่หม่องนี้ล่ะจ้ะนี่ ย่างอ้อมไปไสก็มีหม่องเดียวนี่ล่ะ พี่น้องสังเกตเบิ่งคักๆ เด้อค่ะเด้อ เหลียวเบิ่งคักๆ เด้อพี่น้อง เห็นเป็นตัวใดก็คอมเมนต์มาบอกแหน่เด้อจ้าเด้อ แต่ว่าเจ๊ตู่นี่เห็นเป็นเลข 7 เด้อค่ะเด้อ เห็นเป็นเลข 7 นั่น มีฮอดเป็นหน้าคนขึ้นมาแล้วบัดทีนี้พี่น้อง จักมีดังมีตา มีจมูก เอา คันแน่จริงอีหลีก็ให้เลขเอฟซีเพิ่นดู ก็ให้เลขเจ๊ตู่พารวยดู ให้รหัสเปิดขุมทรัพย์เข้าวัดดู รหัสเปิดภูมิวัดดู คันแน่จริงอีหลีก็ให้ผู้ข้า ให้สายบุญเพิ่น ให้เพิ่นได้มาเฮ็ดมาสร้างซอยดู มีจมูก มีตา มีปากเด้อพี่น้อง มีจมูก มีตา มีปากด้วย พี่น้องเบิ่งคักๆ เด้อค่ะเด้อ เอาตรงๆ เด้อ พ่อพญาปลวก แม่พญาปลวกก็ได้ เอาตัวตรงๆ ผู้ข้าก็สิได้เป็นสะพานบุญให้เอฟซีเพิ่นเนาะ ขึ้นเป็นหน้าเป็นตาพร้อมตัวละพี่น้อง สาธุ สาธุ สาธุเด้อ ขึ้นให้เห็นค่ะ สี่เนาะจ้ะเนาะ อันนี้กะแม่น อันนี้กะแม่นเด้อพี่น้องเด้อ เบิ่งดีๆ เด้อจ้ะ นี่คือมือเจ๊ตู่นี่สิ นี่คือตัวใดน้อ พี่น้องเห็นเป็นตัวใดน้อค่ะ แต่ว่าอันนี้ เบิ่งดีๆ ตัดหม่องยาวๆ นี่ออก เฮาก็เห็น หม่องนี้อีก โอ้ มีหลายหม่องพี่น้อง โอ้ เบิ่งเอาเด้อค่ะเด้อ นี่คือว่าเฮาบ่ได้ทาแป้ง บ่ได้เอาขันขอเพิ่นเนาะจ้ะ แต่ว่าเพิ่นก็คือสิอยากให้อยู่ เป็นคุมมุมคุมมุมอยู่ ขึ้นเป็นฮอดหน้าฮอดตาคน จัดเต็มจ้ะ พี่น้องเนาะ ลงมาข้างล่างดู หาเทื่อเพิ่นให้ล่างนำ โอ้ย เบิ่งไปไสก็เห็นแต่เลข 7 พี่น้องเอ้ย เจ๊ตู่พารวย คือแม่นมัก 7 หลายโพด แต่ว่าก็ถามว่ามักบ่ ก็บ่ได้มักนะ แต่ว่าเหลียวไปไสก็เห็นแต่เลข 7 คืองวดก่อนนี่แหละ งวดก่อนนี่ก็หลับตาลงก็เห็นแต่เลข 7 แต่นี่ก็ยังเห็นเลข 7 คือเก่า เลข 7 ก็งามงาม ก็เป็นฮอดหน้าคน ตอนหลับตาพร้อม นี่ พี่น้องเบิ่งดีๆ เบิ่งจั่งสิเป็นหน้าคนหลับตา อันนี้เป็นตัวเลข นี่ เบิ่ง พี่น้องเบิ่งเด้อค่ะเด้อ จ้ะ สำหรับคลิปนี้ก็ฝากกดไลค์กดแชร์นะคะเนาะ นี่ล่ะจ้ะ เป็นตัวใดก็เบิ่งกัน ค่ะ เด้อจ้าเด้อ นี่คือสถานการณ์ เกาะติดสถานการณ์ที่วัดป่าบูรพารามเนาะค่ะ